అందరికీ నమస్కారం అండి. నేను ఇప్పుడు ఒక కవితను చదివి వినిపించబోతున్నాను. కవితా శీర్షిక పుట్టినూరు పిలిచింది. పుట్టినూరు పిలిచింది పండగుంది రమ్మంది. పుట్టినూరు పిలిచింది పండగుంది రమ్మంది. పుట్టింటి గొప్పతనం 10 మందికి తెలిపినందుకు, ఇంటి పేరు వంశగౌరవం పదుగురిలో నిలబెట్టినందుకు, ఆడపడుచుగా గౌరవిస్తానన్నది, సారెలిచ్చి సత్కరిస్తానన్నది. పుట్టింటి గొప్పదనం 10 మందికి తెలిపినందుకు, ఇంటి పేరు వంశగౌరవం నలుగురిలో నిలబెట్టినందుకు, ఆడపడుచుగా గౌరవిస్తానన్నది, సారెలిచ్చి సత్కరిస్తానన్నది. పుట్టింటి పిలుపంటే కాదంటారా ఎప్పుడైనా? తన వారినందరినీ చూడొచ్చంటే రానంటారా ఎవరైనా? పుట్టింటి పిలుపంటే కాదంటారా ఎప్పుడైనా? తన వారినందరినీ చూడొచ్చంటే రానంటారా ఎవరైనా? సారెల శాలువాలు పెడతాం రమ్మంటే వద్దనే వారుంటారా ఎక్కడైనా? సారెల శాలువాలు పెడతాం రమ్మంటే వద్దనే వారుంటారా ఎక్కడైనా? పుట్టినూరిని గుర్తు చేసుకుంటే ఎన్నో జ్ఞాపకాలు, ఎన్నెన్నో స్మృతులు. పుట్టినూరిని గుర్తు చేసుకుంటే ఎన్నో జ్ఞాపకాలు, ఎన్నెన్నో స్మృతులు. డ్రాయింగ్పై మక్కువ కలిగించిన KGMGH స్కూలు, డ్రాయింగ్పై మక్కువ కలిగించిన KGMGH స్కూలు, కవితలు కార్టూన్లు రాయించిన వైఏ గవర్నమెంట్ కాలేజీ, కవితలు కార్టూన్లు రాయించిన వైఏ గవర్నమెంట్ కాలేజీ, హిందీ భాషామృతాన్ని పంచిన దిట్టకవి హిందీ సదన్. ఎన్నెన్నో జ్ఞాపకాలు, మరెన్నో స్మృతులు. అందుకే పుట్టినూరులో అడుగు పెట్టగానే నేల తల్లి పలకరించింది, పిల్లగాలి స్పృశించింది, కన్న తల్లి మురిసింది. పుట్టినూరులో అడుగు పెట్టగానే నేల తల్లి పలకరించింది, పిల్లగాలి స్పృశించింది, కన్న తల్లి మురిసింది. కన్న ఊర్లో కాలు మోపగానే వాన చినుకు ఒళ్ళంతా తడిమింది, సముద్రపుటల కాళ్లకు నీళ్ళిచ్చింది. కన్న ఊర్లో కాలు మోపగానే వాన చినుకు ఒళ్ళంతా తడిమింది, సముద్రపుటల కాళ్లకు నీళ్ళిచ్చింది. పాత మిత్రులు పన్నీరు చిలకరించారు, ఆత్మీయులు అక్కున చేర్చుకున్నారు, పెద్దలు ఆశీస్సులు అందించారు, పిల్లలు ప్రేమను కురిపించారు. పాత మిత్రులు పన్నీరు చిలకరించారు, ఆత్మీయులు అక్కున చేర్చుకున్నారు, పెద్దలు ఆశీస్సులు అందించారు, పిల్లలు ప్రేమను కురిపించారు. పుట్టినూరికి వచ్చాను, పండుగలో పాల్గొన్నాను. పుట్టినూరికి వచ్చాను, పండుగలో పాల్గొన్నాను. ఆడపడుచు లాంఛనాలన్నీ ఆదరంగా అందుకున్నాను. ఆడపడుచు లాంఛనాలన్నీ ఆదరంగా అందుకున్నాను. ధన్యవాదాలండి.